އެކަލާނގެ މި މަތިވެރި ސިފަފުޅު އަހަރުމެންނަށް ވެސް ދެއްވި. އަހަރުމެން ވެސް އެކަކު އަނެކަކާމެދު ރަޙުމް ކުރަމު. އަދި އެކަލާނގެއީ އެހީތެރިވެވޮޑިގެންވާ ކަލާނގެ. އެކަލާނގެ މި ސިފަފުޅު ވެސް އަހަރުމެން އިންސާނުންގެ ކިބާގާ ވޭ. އަދި އެކަލާނގެއީ ކުޅަދުންވަންތަވެވޮޑިގެންވާ ކަލާނގެ. އެކަލާނގެ އަހަރުމެން ހެއްދެވީ މި ހުރިހާ ސިފައެއް ވެސް އަހަރުމެންގެ ކިބާގާ ވާފަދައިން. ނަމަވެސް މާތްރަސްކަލާނގެ ފުރަތަމަ ހެއްދެވި ދެ އިންސާނުން ކަމުގާވާ އާދަމްގެފާނާ ޙައްވާގެފާނު އެކަލާނގެއާ ދެކޮޅުވެ، ޝައިޠާނާގެ ބަހަށް އެނބުރި ފާފަކުރި. އެކަމުގެ ސަބަބުން އަހަރުމެން އިންސާނީ ދަރިކޮޅަށް ފާފަ ވަނީ ފެތުރިފަ. އަދި އެކަމުގެ ސަބަބުން މާތްރަސްކަލާނގެ އަހަރުމެންނަށް ދެއްވި މަތިވެރި ސިފަތަކެއް އަހަރުމެންގެ ކިބަޔަކުން ނުފެނޭ. އަދި އެކަމުގެ ސަބަބުން މަރުވެސް ވަނީ އަހަރުމެންގެ ތެރެއަށް އައިސްފަ. ނަމަވެސް މާތްރަސްކަލާނގެ އަހަރުމެންގެ މައްޗަށް ވޮޑިގެންވާ ލޯބިފުޅުގެ މަތިވެރިކަމުން އަހަރުމެން މަރުވެ ނެތިގެން ދިއުމަކަށް ދޫކޮށެއް ނުލެއްވި. ޚުދު އެކަލާނގެ އިންސާނަކު ފަދައިން މި ދުނިޔެއަށް ވަޑައިގެންނެވި. އަދި އެގޮތުން އަހަރުމެންނަށް ނިމުމެއް ނުވާ ދެމިހުރި ދުނިޔެއެއް ލިބޭނެ މަގު ތަނަވަސްކޮށްދެއްވި. އަހަރުމެން މަރުވުމަށްފަހު އަބަދުގެ އަބަދަށް އެކަލާނގެ ޙަޟްރަތުގައި އެކަލާނގެ ރަޙުމަތުގެ ދަށުގައި ވެވޭނެ މަގު ތަނަވަސްކޮށްދެއްވި. މާތްރަސްކަލާނގެ ޢީސާގެފާނު ފަދައިން މި ދުނިޔެއަށް ވަޑައިގެންނެވި. އަދި އަހަރުމެން މަރުވެ ނެތިގެން ދިޔުމުން ސަލާމަތް ކުރެއްވި. ޢީސާގެފާނު މި ދުނިޔޭގައި އުޅުއްވިއިރު މީސްތަކުންނަށް މާތްރަސްކަލާނގެއާ ބެހޭގޮތުން އަންގަވާ ދެއްވި. އެކަލޭގެފާނު މީސްތަކުންނަށް އެންގެވީ އާ ދީނަކަށް އުޅުމަކަށް ނޫން. ނަމަވެސް މާތްރަސްކަލާނގެ ރުއްސަވާ ގޮތަކީ ކޮބައިކަން، އަދި އަހަރުމެންގެ ކިބައިން މާތްރަސްކަލާނގެ އެދިވޮޑިގެންވާ ކަންތައްތަކަކީ ކޮބައިކަން. ޢީސާގެފާނު ވިދާޅުވި، މާތްރަސްކަލާނގެ ކަލޭމެންނަށް ކުރައްވާ އެންމެ މުހިއްމު އަމުރުފުޅަކީ، ކަލޭމެންގެ ހިތާ، ފުރާނައާ އަދި ހަށިގަނޑުން ކަލޭމެންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ ކެޔޮފުޅަށް ލޯބިވާށޭ. އަދި އެހެން ހުރިހާ އިންސާނުންދެކެވެސް ކަލޭމެންގެ އަމިއްލަ ނަފްސުދެކެ ވާފަދައިން ލޯބިވާށޭ. ދީނުގެ ދަންނަބޭކަލުން ޢީސާގެފާނުގެ ބަސްތަކަށް ވަރަށް ނަފްރަތު ކުރި. އެއީ އެމީހުންގެ ބޭނުމަކީ މީސްތަކުން އެމީހުން އަންގާ މަގުން ކަންކުރުން. އަދި މީސްތަކުން އެމީހުންނަށް ކަމޭހިތާ ގަދަރު ކުރުން. ނަމަވެސް ޢީސާގެފާނު ވިދާޅުވަމުން ގެންދެވީ، މާތްރަސްކަލާނގެ އަންގަވަނީ މީސްތަކުން ގަވާއިދުތަކަކަށް ކަންކޮށް، ބޭރުފުށުން ރަނގަޅުކަން ދެއްކުމަކީ އެކަލާނގެ އެދިވޮޑިގެންވާ ގޮތެއް ނޫން ކަމުގަ. އެކަލާނގެ އެދިވޮޑިގެންވަނީ އަހަރުމެންގެ ހިތުގެ އަޑިން އެކަލާނގެ ކެޔޮފުޅަށް ލޯބިވުން ކަމުގަ. އެންމެ ފަހުން ދީނުގެ ދަންނަބޭކަލުން ރޭވީ ޢީސާގެފާނު މަރާލުމަށް. އެންމެ ފަހުން އެމީހުން އެކަލޭގެފާނު ޞަލީބަށް ނަގާ މަރާލި. ޞަލީބަށް ނަގާ މަރާލުމަކީ އެ ޒަމާނުގެ އެންމެ ބޮޑެތި ނުބައި ކުށްވެރިންނަށް ދިން އަދަބު. ޢީސާގެފާނަށް އެމީހުން އަނިޔާކޮށް މަލާމާތްކުރި. އަދި އެންމެންގެ ކުރިމަތީގައި އެކަލޭގެފާނު އޮރިޔާން ހާލުކޮޅުގައި ޞަލީބުގައި ލޭ އޮހޮރި މަރުވެދިޔަ. ނަމަވެސް، އެކަލޭގެފާނަކީ މަތިވެރި ސާހިބުންގެ ވެސް ސާހިބުކަމުން، އަދި އެކަލޭގެފާނަކީ މަރުގެ ވެސް ސާހިބުކަމުން، މަރަކަށް އެކަލޭގެފާނުގެ މައްޗަކަށް އެއްވެސް ބާރެއް ނުފޯރުވުނު. އެހެންކަމުން، އެކަލޭގެފާނު މަރުވިތާ ތިންވަނައަށް ވީ ދުވަހު އަލުން އެނބުރި ދިރި ދުނިޔެއަށް ވަޑައިގެން، އަދި 40 ދުވަސް އެކަލޭގެފާނުގެ އަޞްޙާބީންނާއެކުގައި އެކަލޭގެފާނު ވީ. އެއަށްފަހު އެކަލޭގެފާނު އެންމެންގެ ކުރިމަތީގައި އުޑަށް އެރުއްވި. އަދި އެކަލޭގެފާނު މިހާރުވެސް ދިރިދެމިވޮޑިގެން ސުވަރުގޭގައި ވޭ. އެކަލޭގެފާނު މަރުވެދިޔައީ އަހަރުމެންގެ ފާފަޔަށްޓަކާ. އަދި އަހަރުމެން މަރުވެގެން ނުގޮސް ސަލާމަތް ކުރެއްވުމަށްޓަކާ. އަހަރުމެންނަށް ނިމުމެއް ނުވާ ދެމިހުރި ދުނިޔެއެއް ދެއްވުމަށްޓަކާ. މިކަންތައްތައް މިބުނި ފަދައިން ގަބޫލުކުރި ކޮންމެ މީހަކަށް މާތްރަސްކަލާނގެ ދިރިހުރި ދުނިޔެ ދެއްވާނެ. ދިރިހުރި ދުނިޔެއަކީ މިކަން ގަބޫލުކުރާ މީހަކަށް ހަމައެކަނި މަރުވުމުން ލިބޭނެ ދުނިޔެއެއް ނޫން. މި ބުނި ނިމުމެއް ނުވާ ދުނިޔެ އަހަރުމެންނަށް މި ދުނިޔޭގައިވެސް އެކަލާނގެ ދެއްވާނެ. އެކަމުގެ ސަބަބުން އަހަރުމެން މި ދުނިޔޭގައި ވީނަމަވެސް، މާތްރަސްކަލާނގެއާ މެދު ގާތް ގުޅުމެއް ބޭއްވޭނެ މަގު ފަހިވެ، އެކަލާނގެ ރަޙުމަތް ލިބޭނެ. ޢީސާގެފާނު މަރުވެދިޔައީ އަހަރުމެންގެ ފާފައިން އަހަރުމެން ސަލާމަތް ކުރުމަށްޓަކާ ކަމާ، އަދި އެކަލޭގެފާނު އަލުން ދިރި ދުނިޔެއަށް ވަޑައިގެން ކަން ގަބޫލުކޮށް، އެކަލޭގެފާނުގެ ނަންފުޅުގައި އެމީހެއްގެ ފާފަތައް ޢަފޫކޮށްދެއްވުން އެދި ހެޔޮހިތުން ދުޢާކޮށް ތައުބާވެއްޖެ ކޮންމެ މީހަކަށް މާތްރަސްކަލާނގެ މި ބުނި ނިމުމެއް ނުވާ ދުނިޔެ ދެއްވާނެ. އަދި މަރުވުމަށްފަހުވެސް އަބަދުގެ އަބަދަށް އެކަލާނގެ ޙަޟްރަތުގައި ދިރިހުރުމުގެ ރަޙުމަތް ލިބޭނެ. މަރުވުމަކީ ނިމުން ކަމުގައި ނުދެކޭ. މަރުވުމަކީ ހަގީގަތުގައި ފެށުން. މަރުވުމަށްފަހު އަހަރުމެންނަށް މާތްރަސްކަލާނގެ ޙަޟްރަތުގައި ވުމުގެ ރަޙުމަތް ލިބިއްޖެނަމަ، އެއީ މިދުނިޔޭގައި އުޅުމަށްވުރެ އެތައް ހާސް ބޮޑު ނިޢުމަތެއް. ޢީސާގެފާނު މެދުވެރިކޮށް މާތްރަސްކަލާނގެ އަހަރުމެންނަށް މިވަނީ މި މަގު ތަނަވަސްކޮށްދެއްވާފަ. ވީއިރު މަރަށް ބިރުން ދުނިޔޭގައި އުފަލެއް ނެތި ހޭދަކުރާ ދުވަސްތައް އުފާވެރިކަމަށް ބަދަލުކުރަމާ ހިނގާ. އެކަލާނގެ ދެއްވާ ނިމުމެއް ނުވާ ދުނިޔެ ލިބުމަށް އަހަރުމެން މަރުވާކަށް ނުޖެހޭ. ބިރުގަންނާނީ ވާނެ ގޮތެއް ނޭނގޭ ކަންތަކާ ދޭތެރޭ. ނަމަވެސް އަހަރުމެންނަށް އެކަލާނގެއަކީ ކޮބައިކަން ހާމަވެ ރަނގަޅަށް އެނގުމަކުން މަރާ ދޭތެރޭ ބިރުގަންނާކަށް ދެރަވާކަށް ނުޖެހޭނެ. އެއީ އެކަލާނގެއީ ލޯބިވެވޮޑިގެންވާ ރަޙުމަތްވަންތަ ރަސްކަލާނގެ. ޢީސާގެފާނު މި ދުނިޔޭގައި އުޅުއްވިއިރު ކަންތައް ކުރެއްވި ގޮތާ، އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުގެ އަޑުއަހާ އެއާ ދޭތެރޭ ވިސްނައިފި ކޮންމެ މީހަކަށްވެސް މާތްރަސްކަލާނގެއަކީ ކޮބައިކަން ރަނގަޅަށް އެނގޭނެ. މާތްރަސްކަލާނގެ އަހަރުމެން މަރުގެ އަނދިރިކަމާ އެކަނިވެރިކަމުން ސަލާމަތްކުރެއްވުމަށްޓަކާ މަގު ތަނަވަސް ކޮށްދެއްވި. ޢީސާގެފާނު މަރުވުމަށްފަހު އަލުން އެނބުރި ދިރި ދުނިޔެއަށް ވަޑައިގެންނެވި. އެކަން ގަބޫލުކޮށް، އެކަލޭގެފާނުގެ ބަސްފުޅުތައް ގަބޫލުކޮށް އީމާންވާ އެއްވެސް މީހަކު މަރަށް ބިރުގަންނާކަށް ނުޖެހޭނެ. އެއީ އެމީހުންނަކީ އަބަދުގެ އަބަދަށް ނިމުމެއްނުވާ ދުނިޔެއެއް ލިބިފައިވާ ބައެއް. ޢީސާގެފާނު މި ދުނިޔެއަށް ވަޑައިގެން އަނިޔާއާއި މަލާމާތް ލިބި މަރުވެ ދިޔައީ ދުނިޔޭގެ އެންމެނަށް މި ރަޙުމަތް ދެއްވުމަށްޓަކާ. އަދި އެކަލޭގެފާނު މަރުވުމަށްފަހު އަލުން ދިރި ދުނިޔެއަށް